Welcome to BKRVNB Polytechnic online classes. Today topic is applications of trigonometry. Today topic is applications of trigonometry. హారిజాంటల్ అండ్ అప్లికేషన్స్ ఆఫ్ ట్రిగ్నోమెట్రీ తెలుసుకోవడానికి ముందు బేసిక్స్గా కొన్ని నేర్చుకోవాల్సి ఉన్నాయి. సో వాటిని తెలుసుకున్న తర్వాత వీటిని నేర్చుకుందాం. ఫస్ట్ ఏంటిదంటే హారిజాంటల్ లైన్. A line is parallel to a line which is parallel to earth from observation point to object is called horizontal line. Horizontal line, a line which is parallel to earth from the observation point to object is called horizontal line. సో అంటే ఇప్పుడు మనకి ఏం చెప్తాము అంటే హారిజాంటల్ అని ఏంటంటే, సో ఇక్కడ మనకి ఒక ఎర్త్ తీసుకుంటే, సో మనం ఒక అబ్జర్వేషన్ తీసుకుంటే, సో దాని నుంచి చూసే ఒక దీనికి ప్యారలల్గా ఎర్త్కి ప్యారలల్గా ఉండే లైన్ మనం ఏం చెప్తాము అంటే హారిజాంటల్ లైన్ అంటాం. సో ఎర్త్కి పర్పెండిక్యులర్గా ఉన్న లైన్ మనం ఏం చెప్తామంటే వర్టికల్ లైన్ అని అంటాం అన్నమాట. లైన్ ఆఫ్ సైట్ ఆర్ రే ఆఫ్ విజన్. లైన్ ఆఫ్ సైట్ అన్న రే ఆఫ్ విజన్ అన్న రెండు కూడా ఒకటే అనమాట. సో లైన్ ఆఫ్ సైట్ అంటే మీనింగ్ ఏంటంటే, ద లైన్ ఆఫ్ సైట్ ఈస్ ద లైన్ డ్రాన్ ఫ్రమ్ ద ఐ ఆఫ్ అన్ అబ్జర్వర్ టు ద పాయింట్ ఇన్ ద ఆబ్జెక్ట్ వ్యూడ్ బై ద అబ్జర్వర్. సో దీని మీనింగ్ ఏంటి అంటే, సో లైన్ ఆఫ్ సైట్ అని చెప్పి ఏం చెప్తామంటే, ద లైన్ ఆఫ్ ఏ సైట్ సో ఈజ్ ద లైన్. ఒక లైన్ ఆఫ్ సైట్ అనేది కూడా మనకి ఏమవుతుందంట, ఒక లైనే అవుతుంది. సో ఆ లైన్ అనేది ఎక్కడి నుంచి డ్రా చేయాలంటే, డ్రాన్ ఫ్రమ్ ద ఐ ఆఫ్ ఎన్ అబ్జర్వర్ టు ద పాయింట్ ఇన్ ద ఆబ్జెక్ట్ వ్యూడ్ బై ద అబ్జర్వర్. సో అంటే మీనింగ్ ఏంటి అంటే, లైన్ ఆఫ్ సైట్ని మనం ఒక లైన్ అంటాము. సో ఆ లైన్ అనేది ఎక్కడి నుంచి ఎక్కడి వరకు డ్రా చేయాలి అంటే, సో ఎవరైతే అబ్జర్వర్ ఉన్నారో, సో అబ్జర్వర్ యొక్క కంటి నుంచి నెక్స్ట్ మన అబ్జర్వర్ అనేది ఏ ఒక ఆబ్జెక్ట్ని చూస్తూ ఉంటాడు అనమాట. సో ఆబ్జెక్ట్ని ఎక్కడి వరకు అయితే చూస్తున్నాడో, సో ఆ చూసే ఏదైతే ఉందో వేనే మనం ఏం చెప్తాము అంటే లైన్ ఆఫ్ సైట్ అంటాం అనమాట. ఫర్ ఎగ్జాంపుల్ ఏంటి అంటే, ఒక వ్యక్తి ఇక్కడ నుంచి మనకి డైరెక్ట్గా బైక్ మీద వెళ్తున్నాడు. సో వెళ్తే ఏంటంటే సడన్గా వెళ్ళిపోయిన తర్వాత ఇక్కడ కూడా తను వేరొక బైక్ ఏదో వస్తుంది. సో ఇంట్రెస్ట్గా కలర్ఫుల్గా ఉండేసరికి తనకి చూడాలనిపించి ఏం చేశాడు, ఇక్కడ నుంచి తల వెనక్కి తిప్పి చూశాడనమాట. చూస్తే ఏమవుతుందంటే, ఇక్కడ ఉన్న పర్సన్ ఇక్కడ నుంచి ఇక్కడ వరకు ఉన్నటువంటి బైక్ని చూస్తున్నాడు. సో ఇక్కడ ఉన్న పర్సనే మనకి ఏమవుతాడంటే అబ్జర్వర్ అవుతాడు. సో ఇక్కడ ఉన్నటువంటి బైక్ మనకి ఏమవుతుంది అంటే ఆబ్జెక్ట్ అవుతుంది అనమాట. సో ఇక్కడ ఉన్నటువంటి పర్సన్ ఏం చేస్తున్నాడు అంటే, ఇక్కడ ఉన్నటువంటి బైక్ని చూస్తున్నాడు. సో అంటే ఇక్కడ నుంచి ఇక్కడ వరకు తన కళ్ళతో ఒక ఆబ్జెక్ట్ని చూస్తున్నాడు కాబట్టి, ఇక్కడ నుంచి ఇక్కడ వరకు చూసినటువంటి ఏదైతే ఉందో దాన్ని ఒక లైన్గా డ్రా చేస్తే, సో ఆ లైన్నే మనం ఏం చెప్తామంటే లైన్ ఆఫ్ సైట్ ఆర్ రే ఆఫ్ విజన్ ఆర్ ఆఫ్ సైట్ లైన్. సో ఏమన్నా సరే ఒకటే అనమాట. లైన్ ఆఫ్ సైట్ అనేది కూడా మనకు ఒక లైన్ అవుతుంది. సో ఎక్కడి నుంచి డ్రా చేస్తాము అంటే, అబ్జర్వర్ ఒక పర్సన్ తీసుకుంటే, ఆ పర్సన్ ఏ వస్తువుని అయితే చూస్తున్నాడో ఆ వస్తువుకి లైన్ స్ట్రైట్గా ఒక లైన్ ఏదైతే ఉంటుందో ఆ లైన్ మనం ఏం చెప్తామంటే లైన్ ఆఫ్ సైట్ అంటాం. నెక్స్ట్ ఇది యాంగిల్ ఆఫ్ ఎలివేషన్. సో యాంగిల్ ఆఫ్ ఎలివేషన్ అంటే ఏంటి, దేని యాంగిల్ ఆఫ్ ఎలివేషన్ అంటాము. సో ద లైన్ ఆఫ్ ఎ సైట్ ఈజ్ అబౌవ్ ద హారిజాంటల్ లైన్ అండ్ యాంగిల్ బిట్వీన్ ద లైన్ ఆఫ్ సైట్ అండ్ ద హారిజాంటల్ లైన్ ఈజ్ కాల్డ్ యాంగిల్ ఆఫ్ ఎలివేషన్. సో యాంగిల్ ఆఫ్ ఎలివేషన్ అనేది మనకి ఏమవుతుందంటే, సో ఫస్ట్ దీన్ని చూడండి, యాంగిల్ ఆఫ్ ఎలివేషన్ ఈజ్ అబౌవ్ ద హారిజాంటల్ లైన్. యాంగిల్ ఆఫ్ ఎలివేషన్ అనేది మనకి ద లైన్ ఆఫ్ సైట్ అనేది ఎప్పుడు కూడా మనకి ఎలా ఉంటుందంటే హారిజాంటల్ లైన్కి అబోవ్ ఉంటుంది. నెక్స్ట్ ఇంకేం చెప్తుందంటే యాంగిల్ బిట్వీన్ ద లైన్ ఆఫ్ సైట్ అండ్ ద హారిజాంటల్ లైన్. ఓకేనా, లైన్ ఆఫ్ సైట్ అండ్ ద హారిజాంటల్ లైన్కి రెండింటికి మిడిల్లో మనకి ఒక యాంగిల్ వస్తుంది. సో ఆ యాంగిల్ మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ ఎలివేషన్ అంటాము. సో ఇక్కడ డయాగ్రామ్ చూడండి, ఇక్కడైతే మీకు బాగా అర్థమవుతుంది. సో దేని యాంగిల్ ఆఫ్ ఎలివేషన్ అంటాము అంటే, సో ఇక్కడ ఒక టవర్ ఉంది. సో ఇద్దరు ఫ్రెండ్స్ అనేవాళ్ళు టవర్ని చూడడానికి వెళ్ళారు. సో అయితే ఒక ఫ్రెండ్ ఏమో ఇక్కడే కింద గ్రౌండ్ దగ్గర ఉండిపోయాడు. ఇంకొక ఫ్రెండ్ ఏమేం చేశాడంటే ఈ టవర్కి టాప్ వరకు వెళ్ళాడు అనమాట. సో ఇప్పుడు వెళ్తే ఇక్కడ ఏమైందంటే, ఇప్పుడు ఇక్కడ కింద గ్రౌండ్లో ఉన్న పర్సన్ ఎవరైతే ఉన్నారో ఇతని నుంచి ఏం చేస్తున్నాడంటే దీంట్లో ఉన్నటువంటి ఇక్కడ స్ట్రైట్గా ఒక లైన్ చూస్తున్నాడు అనమాట. సో ఇక్కడ మనకి నుంచుని తన కళ్ళతో చూస్తున్నాడు కాబట్టి ఇక్కడ దీంట్లో ఉన్నటువంటి టవర్ని చూస్తున్నాడు.
సో కళ్ళు అనేది స్ట్రైట్గా ఏదైతే చూస్తున్నారో ఆ లైన్ మనం ఏం చెప్తామంటే హారిజాంటల్ లైన్ అంటాము. సో నెక్స్ట్ ఇక్కడ కింద ఉన్నటువంటి వాడు ఏం చేస్తున్నాడంటే పైన తన ఫ్రెండ్ ఉన్నాడు కాబట్టి ఇక్కడ నుంచి తన ఫ్రెండ్ వైపు చూస్తున్నాడు అనమాట. సో తన ఫ్రెండ్ వైపు చూసినటువంటి ఏదైతే ఉందో ఇక్కడ నుంచి ఇక్కడ వరకు చూస్తున్నాడు కాబట్టి సో ఇక్కడ నుంచి పైకి తల పైకెత్తి సో టవర్ మీద ఉన్న ఫ్రెండ్ని చూడాలంటే ఖచ్చితంగా మనం ఏం చేయాలి, తల పైకెత్తి చూడాలన్నమాట. సో ఇక్కడ మనం ఖచ్చితంగా చూస్తుంటే ఇతని యొక్క కంటి ఐ నుంచి ఇక్కడ ఉన్నటువంటి ఆబ్జెక్ట్ తన టాప్ లో ఉన్నటువంటి టాప్ మీద ఉన్నటువంటి తన యొక్క ఫ్రెండ్ యొక్క మొత్తం లైన్ కి డ్రా చేస్తే ఏమవుతుందంటే సో మొత్తం దీన్ని మనం ఏం చెప్తామంటే లైన్ ఆఫ్ సైట్ అంటాం. సో స్టార్టింగ్ లో చెప్పినదే హారిజాంటల్ లైన్ అంటే ఏంటో చెప్పుకున్నాము, లైన్ ఆఫ్ సైట్ అంటే ఏంటో చెప్పుకున్నాము. హారిజాంటల్ లైన్ అంటే ఏం చెప్తామంటే ఒక పర్సన్ ఉంటే ఆ పర్సన్ నుంచుని ఒక ఆబ్జెక్ట్ ని చూస్తున్నప్పుడు స్ట్రైట్ గా ఏదైతే చూస్తాడో ఆ లైన్ ని మనం ఏం చెప్తామంటే హారిజాంటల్ లైన్ అంటాం. ఈ హారిజాంటల్ లైన్ ఎప్పుడు కూడా మనకి ఎలా ఉంటుందంటే ఎర్త్ కి ప్యారలల్ గా ఉంటుంది అనమాట. సో ఎర్త్ కి ప్యారలల్ గా ఉంటే దాన్ని మనం హారిజాంటల్ లైన్ అని చెప్తాం. నెక్స్ట్ లైన్ ఆఫ్ సైట్. లైన్ ఆఫ్ సైట్ ఏం చెప్తామంటే ఈ కింద గ్రౌండ్ లో ఉన్నటువంటి పర్సన్ అనేవాడు ఏం చేస్తున్నాడంటే ఈ టవర్ కి పైన తన ఫ్రెండ్ ఉన్నాడు, ఫ్రెండ్ వైపు చూస్తున్నాడు అనమాట. సో అంటే ఇక్కడ నుంచి ఇక్కడ వరకు సో ఇక్కడ నుంచి పై వరకు చూస్తున్నాడు కాబట్టి దాన్ని మొత్తానికి ఒక లైన్ గా డ్రా చేస్తే మనకి ఏమవుతుందంటే సో ఆ లైన్ ని మనం ఏం చెప్తామంటే లైన్ ఆఫ్ సైట్ అంటాం అనమాట. సో ఇప్పుడు మనకి ఏం చెప్తున్నాడు అంటే ఈ లైన్ ఆఫ్ సైట్ కి ఈ హారిజాంటల్ లైన్ కి రెండింటిని డ్రా చేస్తే మనకి ఏమవుతుందంటే ఒక యాంగిల్ అనేది ఫామ్ అవుతుంది అనమాట. సో ఈ డయాగ్రామ్ చూస్తే మీకు క్లియర్గా అర్థమవుతుంది. ఇదేమో హారిజాంటల్ లైన్ అవుతుంది, ఇదేమో లైన్ ఆఫ్ సైట్ అవుతుంది. సో ఈ రెండు కలిపితే మనకి ఏమవుతుందంటే ఒక యాంగిల్ అనేది ఫామ్ అయింది. సో ఈ యాంగిల్ మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ ఎలివేషన్ అని చెప్తాము. ఓకేనమ్మా. సో దీన్ని మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ ఎలివేషన్ అంటారు. సింపుల్ గా చెప్పాలి అంటే కింద నుంచి మనం పైకి చూస్తే అది మనకి ఏమవుతుందంటే యాంగిల్ ఆఫ్ ఎలివేషన్ అవుతుంది అనమాట. సో దీన్ని మొత్తం మనం ఏం చేస్తామంటే సో ఇదేమో హారిజాంటల్ లైన్ అవుతుంది, ఇదేమో మనకి లైన్ ఆఫ్ సైట్ అవుతుంది అనమాట. సో అయితే ఈ రెండింటిని లైన్ ని ఇక్కడ మనం వర్టికల్ గా ఒక లైన్ ని డ్రా చేస్తే ఈ లైన్ మనకి ఏమవుతుందంటే సో ఈ లైన్ మనకి ఎర్త్ కి పర్పెండిక్యులర్ ఫామ్ లో ఉంది కాబట్టి దీన్ని మనం ఏం చెప్తామంటే వర్టికల్ లైన్ అంటాం. సో ఎప్పుడైతే లైన్ ఆఫ్ సైట్ కి హారిజాంటల్ లైన్ ని కనెక్షన్ చేస్తూ వాటిని రెండు కనెక్ట్ చేస్తూ మనకు లైన్ ని డ్రా చేస్తే ఇది మొత్తం ఎప్పుడైతే లైన్ డ్రా చేస్తే ఇది మొత్తం మనకి ఎలా కన్వర్ట్ అవుతుందంటే ఒక రైట్ యాంగిల్ ట్రయాంగిల్ కింద కన్వర్ట్ అవుతుంది అనమాట. సో ఈ రైట్ యాంగిల్ ట్రయాంగిల్ యూజ్ చేసుకుని మనం సమ్స్ అనేవి చేస్తాం. సో యాంగిల్ ఆఫ్ ఎలివేషన్ అంటే మీనింగ్ ఏంటి అంటే ఖచ్చితంగా ఒక హారిజాంటల్ లైన్ ఉండాలి, ఒక లైన్ ఆఫ్ సైట్ ఉండాలి. ఈ రెండు కూడా మనకి ఖచ్చితంగా జాయిన్ చేస్తే కనెక్ట్ అయితే ఖచ్చితంగా మనకి ఏమవుతుందంటే ఒక యాంగిల్ అనేది ఫామ్ అవుతుంది. సో ఈ ఫామ్ అయినటువంటి యాంగిల్ మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ ఎలివేషన్ అంటాం. నెక్స్ట్ ది యాంగిల్ ఆఫ్ డిప్రెషన్. సో యాంగిల్ ఆఫ్ డిప్రెషన్ అంటే ఏంటిది? ద లైన్ ఆఫ్ సైట్ ఈజ్ బిలో ద హారిజాంటల్ లైన్ and angle between the line of sight and the horizontal line is called angle of depression. సో అంటే దీని మీనింగ్ ఏంటి అంటే సో ఇక్కడ మనం చెప్పేది ద లైన్ ఆఫ్ సైట్ ఈస్ బిలో ద హారిజాంటల్ లైన్. ఇక్కడ మన లైన్ ఆఫ్ సైట్ మనకి ఎలా ఉండాలి అంటే హారిజాంటల్ లైన్ కి బిలో కింద ఉండాలన్నమాట. హారిజాంటల్ దానికంటే కూడా లైన్ ఆఫ్ సైట్ అనేది కిందకే ఉండాలి. సో దాని తర్వాత సో ఇంకా మనకి యాంగిల్ బిట్వీన్ ద లైన్ ఆఫ్ సైట్ హారిజాంటల్ లైన్ కి లైన్ ఆఫ్ సైట్ కి సో వాడి మిడిల్ లో మనకి ఏమవుతుందంటే ఒక ఆ రెండింటిని జాయిన్ చేస్తాం మనకి ఒక యాంగిల్ వస్తుంది. ఆ యాంగిల్ మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ డిప్రెషన్ అంటాం. సో ఇక్కడ డయాగ్రామ్ చూసుకుంటే మనకి ఎలా అవుతుందంటే సేమ్ ఇలా చూసినటువంటి ఒక ఫ్రెండ్ గ్రౌండ్ లో ఉన్న ఇద్దరు కలిసి మనకి ఒక టవర్ ని చూడడానికి వెళ్ళారు. ఒక ఫ్రెండ్ ఏమో గ్రౌండ్ లో ఉన్నాడు, ఇంకొక ఫ్రెండ్ ఏమో టవర్ పైకి వెళ్ళి టవర్ పైన ఉంచినాడు అనమాట. సో ఇందాక మనం ఏం చెప్పుకున్నామంటే కింద ఉన్న గ్రౌండ్ లో ఉన్న పర్సన్ మనకి ఏం చేశాడు టవర్ మీద ఉన్నటువంటి ఫ్రెండ్ వైపు చూశాడు. సో కింద నుంచి పైకి చూశాడు కాబట్టి మనకి ఏమవుతుందంటే అది యాంగిల్ ఆఫ్ ఎలివేషన్ అయింది. సో దీంట్లో మనకి ఏమవుతుందంటే టవర్ మీద ఉన్న ఫ్రెండ్ కూడా ఏం చేశాడంటే తన కింద తన ఫ్రెండ్ ఉన్నాడు కదా తన వైపు చూస్తున్నాడు అనమాట. సో టవర్ పైన ఎక్కిన తర్వాత తన కళ్ళకి స్ట్రైట్ గా ఏదైతే వస్తుందో ఆ లైన్ మనం ఏం చెప్తాము అంటే లైన్ ఆఫ్ సైట్ అంటాము. అంటే ఇక్కడ నుంచిన దానికి హారిజాంటల్ గా సో ఇక్కడ ఏదైతే వస్తుందో స్ట్రైట్ గా ఒక లైన్ ఫామ్ అవుతుందో సో దాన్ని మనం హారిజాంటల్ లైన్ అంటాము. సో అయితే ఇక్కడ నుంచి తను ఏం చేస్తున్నాడంటే కిందకి చూస్తున్నాడు. ఎక్కడ చూస్తున్నాడంటే గ్రౌండ్ లో ఉన్నటువంటి తన ఫ్రెండ్ వైపు చూస్తున్నాడు అనమాట. అంటే ఇక్కడ నుంచి ఇక్కడ వరకు చూస్తున్నటువంటి ఇది ఏదైతే ఉందో దాని ఒక లైన్ ని ఫామ్ చేస్తే ఆ లైనే మనకి ఏమవుతుందంటే లైన్ ఆఫ్ సైట్ అవుతుంది అనమాట. సో ఈ లైన్ ఆఫ్ సైట్ ని హారిజాంటల్ లైన్ ని రెండింటిని మనం కనెక్షన్ చేస్తే ఖచ్చితంగా కనెక్ట్ అయ్యే ఉంటాయి. ఎందుకంటే తన ఐతోనే ఒకటేమో హారిజాంటల్ లైన్ ఫామ్ చేస్తున్నాడు, ఇంకొకటేమో మనకి లైన్ ఆఫ్ సైట్ వస్తుంది. సో ఈ రెండింటి ఫామ్ అయ్యి మనకి ఏం ఫామ్ చేస్తుందంటే
ఒక యాంగిల్ని ఫామ్ చేస్తుంది. ఈ యాంగిల్ని మనం ఏం చెప్తామంటే యాంగిల్ ఆఫ్ డిప్రెషన్ అంటాం. సో అంటే దీన్ని బట్టి మనం అర్థం చేసుకోవాల్సింది ఏంటంటే మనం పైకి చూస్తే వచ్చేదేమో యాంగిల్ ఆఫ్ ఎలివేషన్ అవుతుంది. సో పైనుంచి మనం కిందకి చూస్తున్నాము అంటే అది ఏమవుతుందంటే యాంగిల్ ఆఫ్ డిప్రెషన్ అవుతుంది అనమాట. సో ఈ రెండింటిని కూడా ఇప్పుడు మనం చేసే సమ్స్ మొత్తం కూడా యాంగిల్ ఆఫ్ ఎలివేషన్, యాంగిల్ ఆఫ్ డిప్రెషన్ యూస్ చేసుకుని సమ్ చేస్తాము. అయితే ఈ సమ్ చేయాలంటే ముందు మనకి ఏం కావాలంటే రైట్ యాంగిల్ ట్రయాంగిల్ గురించి తెలియాలి. సో ఎందుకంటే ఇంత చెప్పిన డయాగ్రామ్ లో కూడా మనం ఏం చేసాము, హారిజాంటల్ లైన్ కి లైన్ ఆఫ్ సైట్ కి రెండింటికి కూడా ఒక ఈ రెండింటిని లైన్ జాయిన్ చేస్తూ ఒక లైన్ ని డ్రా చేస్తే అప్పుడు మనకి అది ఏమవుతుందంటే ఒక రైట్ యాంగిల్ ట్రయాంగిల్ కింద కన్వర్ట్ అవుతుంది అనమాట. సో దాన్ని బేస్ చేసుకుని మనం ఏం చేస్తామంటే సమ్ చేస్తాం. సో దానికోసం ముందు మనం ఏం చేద్దాము అంటే రైట్ యాంగిల్ ట్రయాంగిల్ అంటే ఏంటో తెలుసుకుందాం. సో రైట్ యాంగిల్ ట్రయాంగిల్ అంటే ఏంటి? సో దీన్ని చూసుకుంటే మొత్తం మనకి ఏముంటాయి అంటే రైట్ యాంగిల్ ట్రయాంగిల్ మొత్తం 3 సైడ్స్ ఉంటాయి, 3 యాంగిల్స్ ఉంటాయి. సో దీంట్లో మన రైట్ యాంగిల్ ట్రయాంగిల్లో ఇక్కడ ఉన్నటువంటి ఈ స్ట్రైట్ లైన్ మనం ఏం చెప్తామంటే అంటే ఎర్త్గా తీసుకుంటే ఆ ఎర్త్కి మనకి వర్టికల్గా ఉన్న లైన్ని మనం ఆపోజిట్ సైడ్ అంటాం, హారిజాంటల్గా ఉన్న లైన్ ఏమో ఎడ్జసెంట్ సైడ్ అంటాం. సో ఇక్కడ మనకి ఈ రెండింటిని జాయిన్ చేస్తూ ఉన్న లైన్ మనం ఏం చెప్తామంటే హైపోటెనస్ అని చెప్తాం అనమాట. ఇదే మనకి ఏమవుతుందంటే యాంగిల్ అవుతుంది. రైట్ యాంగిల్ ట్రయాంగిల్ యాంగిల్ ఇప్పుడు కూడా మనకి 90 degrees ఉంటుంది. సో ఇక్కడ మనకి యాంగిల్ వాల్యూస్ మనకి ఆల్ఫా అనుకుంటాం, బీటా అనుకుంటాం, గామా అనుకుంటాం, టీటా అనుకుంటాం. సో అయితే దీంట్లో మనకి ఈ రైట్ యాంగిల్ ట్రయాంగిల్ మొత్తాన్ని ఇలా చెప్పినటువంటి యాంగిల్ ఆఫ్ ఎలివేషన్, యాంగిల్ ఆఫ్ డిప్రెషన్ ఫామ్లోకి దీన్ని కన్వర్ట్ చేసుకుంటే సో దీంట్లో ఉన్నటువంటి ఆపోజిట్ సైడే మనకి ఏమవుతుందంటే వర్టికల్ లైన్ అవుతుంది. ఎడ్జసెంట్ సైడ్ మనకి ఏమవుతుందంటే హారిజాంటల్ లైన్ అవుతుంది. నెక్స్ట్ హైపోటెనస్ మనకి ఏమవుతుందంటే లైన్ ఆఫ్ సైట్ అవుతుంది. సో ఇంతకుముందు మన యాంగిల్ ఆఫ్ ఎలివేషన్, యాంగిల్ ఆఫ్ డిప్రెషన్ చెప్పుకోవాలంటే దాంట్లో మనం ఏం చెప్పామంటే హారిజాంటల్ లైన్ గురించి చెప్పాము, నెక్స్ట్ లైన్ ఆఫ్ సైట్ గురించి చెప్పాము. ఎప్పుడైతే ఈ లైన్ ఆఫ్ సైట్ హారిజాంటల్ లైన్ని మనం ఒక రైట్ యాంగిల్ ట్రయాంగిల్ కింద కన్వర్ట్ చేసుకుంటే సో దాంట్లో మనకి ఏమవుతుందంటే ఆపోజిట్ సైడ్స్ ఎడ్జసెంట్ సైడ్ అనేది హారిజాంటల్ లైన్ అవుతుంది, హైపోటెనస్ మనకి ఏమవుతుందంటే లైన్ ఆఫ్ సైట్ అవుతుంది అనమాట. సో వీటిని బేస్ చేసుకొని సమ్ చేస్తాం. అయితే మనకి ఒక వాల్యూ ఇచ్చేసి 2 సైడ్స్ ఇచ్చేసి యాంగిల్ వాల్యూ ఫైండ్ అవుట్ చేయాలన్నా సో లేదనుకుంటే యాంగిల్ సైడ్ వాల్యూ ఇచ్చేసి అనదర్ సైడ్ వాల్యూ ఫైండ్ అవుట్ చేయాలన్నా మనం ఏం చేస్తామంటే సైన్ కానీ కాస్ కానీ టాన్ కానీ యూస్ చేసుకుని సమ్ చేస్తాం. అదే సైన్ ఫంక్షన్ యూస్ చేసుకుని మనం ఒక వాల్యూ ఫైండ్ అవుట్ చేయాలంటే సైన్ ఆల్ఫా ఈక్వల్స్ టు ఆపోజిట్ సైడ్ బై హైపోటెనస్ వేస్తాం. అదే కాస్ ఆల్ఫా వాల్యూ ఫైండ్ అవుట్ చేయాలంటే ఎడ్జసెంట్ సైడ్ బై హైపోటెనస్. అదే టాన్ ఆల్ఫా వాల్యూ ఫైండ్ అవుట్ చేయాలంటే ఆపోజిట్ సైడ్ బై ఎడ్జసెంట్ సైడ్ అనమాట. సో ఈ 3 కండిషన్స్ యూజ్ చేసుకుని సమ్ చేస్తాం. మనకి ఇచ్చేవేమో ఇప్పుడు చేసుకున్న ప్రతి సమ్లో మనకి ఇచ్చేదేమో వర్టికల్ లైన్ ఇస్తాడు, హారిజాంటల్ లైన్ ఇస్తాడు, లైన్ ఆఫ్ సైట్ ఇస్తాడు. ఈ మూడింటిని యూజ్ చేసుకుని మనం ఏం చేయాలంటే రైట్ యాంగిల్ ట్రయాంగిల్ని డ్రా చేసుకుని ఆ రైట్ యాంగిల్ ట్రయాంగిల్ని యూజ్ చేసుకుని మనం ఏం చేస్తామంటే సమ్ చేస్తాం. సో ఇది మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే హారిజాంటల్ లైన్ మనం రైట్ యాంగిల్ ట్రయాంగిల్ ఎడ్జసెంట్ సైడ్ అంటాము, వర్టికల్ లైన్ ఏమో ఆపోజిట్ సైడ్ అంటాము, లైన్ ఆఫ్ సైట్ నే హైపోటెనస్ అంటాము. ఈ 3 కండిషన్స్ మనం గుర్తుపెట్టుకోవాలి. నెక్స్ట్ వాటితో పాటు మనం ఏదైనా ఒక 2 సైడ్స్ ఇచ్చేసి యాంగిల్ వాల్యూ ఫైండ్ అవుట్ చేయాలన్నా, యాంగిల్ సైడ్ వాల్యూ ఇచ్చి సైడ్ వాల్యూ ఫైండ్ అవుట్ చేయాలన్నా దీంట్లో ఉన్నటువంటి సైన్ కానీ కాస్ కానీ టాన్ కానీ మనకి ఇచ్చిన వాల్యూస్ బట్టి ఈ మూడిట్లో మనకి ఏదైతే యూస్ఫుల్గా ఉంటుందో దాన్ని యూస్ చేసుకుని అనదర్ వాల్యూ ఫైండ్ అవుట్ చేస్తాం. నెక్స్ట్ యాంగిల్ ఆఫ్ డిప్రెషన్, యాంగిల్ ఆఫ్ డిప్రెషన్ చెప్పాను. సో పైనుంచి కిందానికి చూడడం అని ఏం చెప్తాము అంటే యాంగిల్ ఆఫ్ డిప్రెషన్ అంటాం. సో అంటే అప్పుడు యాంగిల్ ఆఫ్ డిప్రెషన్ ఏమవుతుందంటే ఈ పైన ఉన్న వాల్యూని మనం యాంగిల్ ఆఫ్ డిప్రెషన్ అంటాము. సో ఇక్కడ యాంగిల్ థీటా తీసుకున్నాం. అయితే ఏమవుతుందంటే దీన్ని తీసుకుని సమ్ చేయాలంటే మనం సమ్ చేయలేం కాబట్టి ఎందుకంటే ఇక్కడ నుంచి ఇక్కడ వరకు లైన్ జాయిన్ చేస్తే మనకి రైట్ యాంగిల్ ట్రయాంగిల్ వస్తుంది. అయితే ఇక్కడ వాల్యూ మనకి తెలియదు కాబట్టి ఇక్కడ ఒక కండిషన్ ఉంది. ఏంటి అంటే ఇక్కడ ఉన్నటువంటి యాంగిల్ ఎంతైతే ఉందో సేమ్ ఇక్కడ ఉన్నటువంటి యాంగిల్ కూడా సేమ్గా ఉంటాయి అనమాట రెండు కూడా. అంటే యాంగిల్ ఆఫ్ డిప్రెషన్ వాల్యూ ఇచ్చాడంటే ఆటోమేటిక్గా దాని నుంచి మనకి ఏమవుతుందంటే యాంగిల్ ఆఫ్ ఎలివేషన్ కూడా మనకి తెలిసినట్టే అనమాట. సో దాన్ని తెలిసి మనకి ఎడ్జసెంట్ వాల్యూ తెలిసింది, ఆపోజిట్ సైడ్ వాల్యూ తెలిసిందండి. రెండింటిని యూస్ చేసుకుని మనకు కావాల్సినటువంటి వాల్యూస్ని ఫైండ్ అవుట్ చేయొచ్చు. మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటంటే యాంగిల్ ఆఫ్ డిప్రెషన్ ఇచ్చాడంటే యాంగిల్ ఆఫ్ డిప్రెషన్ వాల్యూ ఎప్పుడు కూడా మనకి పైన ఉంటుంది, హారిజాంటల్ లైన్కి బిలో ఉంటుంది. సో యాంగిల్ ఆఫ్ ఎలివేషన్ అనేది మనకి ఎప్పుడు కూడా హారిజాంటల్ లైన్కి అబోవ్ ఉంటుంది అనమాట. సో ఇక్కడ మనకి యాంగిల్ ఆఫ్ డిప్రెషన్ ఇచ్చాడంటే ఆటోమేటిక్గా దీని నుంచి యాంగిల్ ఆఫ్ ఎలివేషన్ వాల్యూ కూడా మన రెండు కూడా మనకి ఏమవుతాయి అంటే సేమ్ అవుతాయి అనమాట. సో దీన్ని బేస్ చేసుకుని మనం సమ్స్ చేస్తాం. సో మనం బిట్స్ చూసుకుందాం. సో ఫస్ట్ బిట్ ఏంటంటే ద లెంత్ ఆఫ్ ద షాడో ఆఫ్ ఏ ట్రీ ఈజ్ 8 meters long
when the sun's angle of elevation is 45 degrees is dash meters. సో ఇక్కడ మనకి క్వశ్చన్ మనకి ఏమి ఇచ్చాడు అంటే ద లెంత్ ఆఫ్ ద షాడో ఆఫ్ ఎ ట్రీ ఈస్ 8 మీటర్స్. సో ఇక్కడ ఏం చెప్తున్నాడంటే ఒక ట్రీ ఉంది. సో ఆ ట్రీ ఖచ్చితంగా మనకి ఏమవుతుంది, సో ఎప్పుడు కూడా మనకి సన్ రేసెస్ అనేవి దాని మీద పడ్డప్పుడు మనకి ఏమవుతుందంటే దాని యొక్క షాడో అనేది కూడా మనకి తెలుస్తుంది అనమాట. సో ఇక్కడ మనకి ఏం చెప్తున్నాడు అంటే ఒక ట్రీ ఉంది. సో ఆ ట్రీనే మనం ఇక్కడ ఏం చేసుకుంటున్నామంటే బీసీ కింద తీసుకుంటున్నాము. సో ఆ ట్రీ యొక్క షాడో యొక్క లెంత్ ఇస్తున్నాడు మనకి. షాడో యొక్క లెంత్ మనకి ఎంత అంటే 8 మీటర్స్ అనమాట. సో 8 మీటర్స్ ఇచ్చేసాడు. వెన్ ద సన్స్ యాంగిల్ ఆఫ్ ఎలివేషన్ ఈజ్ 45 డిగ్రీస్. సో ఇప్పుడు ఎప్పుడైతే మనం ఒక ట్రీ తీసుకున్నామో ఆ ట్రీ తీసుకుంటే మనకి ఏమవుతుందంటే సన్ రేసెస్ అనేవి దాని మీద పడినప్పుడు ఖచ్చితంగా మనకి దాని యొక్క షాడో అనేది కనిపిస్తుంది. దాని యొక్క లెంత్ అనేది ఎప్పుడైతే సన్ రేస్ అని పడతాయో ఎంత యాంగిల్ ఆఫ్ ఎలివేషన్తో పడ్డాయి అంటే 45 డిగ్రీస్తో పడినాయి. సో 45 డిగ్రీస్తో మనం పడినప్పుడు దాని యొక్క లెంత్ అనేది మనకి ఎంత ఉంది అంటే 8 మీటర్స్ లాంగ్ అని చెప్పేసి మనకి ఇచ్చేసాడు అనమాట. సో ఇప్పుడు మనకి ఏం అడుగుతున్నాడు అంటే సో ఈ ట్రీ ఉంది కదా, ఈ ట్రీ యొక్క హైట్ ఎంత ఉంటుందో సో హైట్ వాల్యూని ఫైండ్ అవుట్ చేయమన్నాడు. సో దీన్ని మనకి ఇచ్చినటువంటి కండిషన్స్ యూస్ చేసుకుని మనం ఒక డయాగ్రామ్ డ్రా చేస్తే మనకి ఎలా అవుతుందంటే ఈ వేలో వస్తుంది అనమాట. అంటే ఎప్పుడు కూడా మనకి ఏమవుతుందంటే ఈ సమ్లో మనం ఏ సమ్ చేయాలో ఖచ్చితంగా అది మనకి రైట్ యాంగిల్ ట్రయాంగిల్ మాత్రమే అవుతుంది. సో రైట్ యాంగిల్ ట్రయాంగిల్ అంటే ఖచ్చితంగా ఈ వేలో ఉంటుంది అనమాట. సో ఇప్పుడు మన రైట్ యాంగిల్ ట్రయాంగిల్ కనుక దీన్ని మనం దీని నుంచి దీన్ని ఎలాగ మనం డ్రా చేస్తాము అంటే సో ఫస్ట్ మనకు తెలిసింది ట్రీ. సో ట్రీ ఎప్పుడు కూడా మనకి ఎలా ఉంటుందంటే ఎర్త్ తీసుకుంటే ఎర్త్కి మనకి పర్పెండిక్యులర్గానే ఉంటుంది కానీ ఎప్పుడు కూడా మనకి ప్యారలల్గా ఉండదు. సో ఆ పర్పెండిక్యులర్గా ఉన్నది వర్టికల్గా ఏదైతే ఉందో పర్పెండిక్యులర్ లైన్ మనం వర్టికల్ లైన్ అంటాము. సో ఇది మన గ్రౌండ్ అనుకుంటే ఈ గ్రౌండ్కి మనకి పర్పెండిక్యులర్ ఉన్న లైన్ ఏమవుతుందంటే బీసీ లైన్ అవుతుంది. సో ఈ బీసీలో మనకి ఏమవుతుందంటే ట్రీ అవుతుంది అనమాట. సో ఈ ట్రీ యొక్క షాడో మనకి ఏమవుతుందంటే ఏసీ అవుతుంది. సో ఇప్పుడు మనకి ఏమి ఇచ్చాడంటే ఈ ఏసీ యొక్క లెంత్ ఇచ్చేసాడు. సో ఇక ఏసీ యొక్క లెంత్ ఎంత అంటే 8 మీటర్స్ అన్నాడు. నెక్స్ట్ ఇంకా దాంతోపాటు మనకి ఏమి ఇచ్చాడంటే యాంగిల్ ఆఫ్ ఎలివేషన్. సో యాంగిల్ ఆఫ్ ఎలివేషన్ మనకి ఎంత ఇచ్చాడు 45 డిగ్రీస్. యాంగిల్ ఆఫ్ ఎలివేషన్ అంటే ఒక యాంగిల్ వాల్యూ. సో యాంగిల్ వాల్యూ మనకి ఎంత ఇచ్చాడంటే 45 డిగ్రీస్. అంటే ఇక్కడ మనకి ఏ ఉంది కాబట్టి యాంగిల్ ఏ వాల్యూ మనకి ఏమవుతుందంటే 45 డిగ్రీస్ అవుతుంది. సో ఇప్పుడు మనకి ఏం ఫైండ్ అవుట్ చేయమంటున్నారంటే ఈ బీసీ ఈ రెండు కండిషన్స్ యూస్ చేసుకుని ఏసీ ఏమో 8 మీటర్స్ నెక్స్ట్ యాంగిల్ ఏమో 45 డిగ్రీస్ ఈ రెండు కండిషన్స్ యూస్ చేసుకుని ఈ ట్రీ యొక్క హైట్ ఎంత ఉంటుందో హైట్ వాల్యూని ఫైండ్ అవుట్ చేయమంటున్నాడు. సో ఇక్కడ మనం సమ్ చేయాలంటే ఖచ్చితంగా మనం డయాగ్రామ్ డ్రా చేస్తాం. అది ఎలా డయాగ్రామ్ డ్రా చేస్తామంటే ఒక రైట్ యాంగిల్ ట్రయాంగిల్ ఫామ్లో డ్రా చేస్తాం అనమాట. మనకి ఇచ్చిన కండిషన్ బేస్ చేసుకుని చేస్తే ఖచ్చితంగా మనకి రైట్ యాంగిల్ ట్రయాంగిల్ అవుతుంది. సో ఇప్పుడు మనం ఫైండ్ అవుట్ చేయాల్సిన వాల్యూ ఏంటంటే బీసీ యొక్క వాల్యూ ఎంతో తెలుసుకుంటే మనకి అదే మనకి ట్రీ యొక్క హైట్ అవుతుంది అనమాట. సో మనం ట్రయాంగిల్ ఏబిసి తీసుకుంటే స్టార్టింగ్లో చేసుకున్నాము. రైట్ యాంగిల్ ట్రయాంగిల్లో మనకి ఒక వాల్యూ ఫైండ్ అవుట్ చేయాలంటే సైన్ కానీ కాస్ కానీ టాన్ కానీ యూస్ చేస్తాం. సో ఇక్కడ నేను ఏం చేశానంటే టాన్ వాల్యూ యూస్ చేసుకున్నాను అనమాట. సో మేడం టాన్ వాల్యూ ఎందుకు రాశారు మేడం అంటే ఇక్కడ మనకు తెలిసిన వాల్యూ ఏం తెలుసు, యాంగిల్ వాల్యూ తెలుసు. నెక్స్ట్ దీంట్లో ఉన్నటువంటి అడ్జసెంట్ వాల్యూ. సో దీని ఒక రైట్ యాంగిల్ ట్రయాంగిల్ తీసుకుంటే ఈ రైట్ యాంగిల్ ట్రయాంగిల్ ఇదే మనకి ఆపోజిట్ సైడ్ అవుతుంది, ఇదే అడ్జసెంట్ సైడ్ అవుతుంది అనమాట. సో మనకి రెండు వాల్యూస్ తెలుసు కాబట్టి తీసుకున్నాను. మనకు కావాల్సింది ఆపోజిట్ సైడ్ వాల్యూ కాబట్టి ట్యాన్ తీసుకుంటే మనకు వస్తుంది కాబట్టి ట్యాన్ తీసుకున్నాను. సో ట్యాన్ థీటా ఈక్వల్స్ టు ఏబి బై ఏబి కాదు ఏసీ బై బీసీ బై ఏసీ అవుతుంది అనమాట. సో టీటా వాల్యూ మనకి ఎంతంటే యాంగిల్ ఆఫ్ ఎలివేషన్ ఏదైతే ఉందో అదే కాబట్టి మనకి 45 డిగ్రీస్ అంటే tan 45 డిగ్రీస్ ఈక్వల్స్ టు నెక్స్ట్ బీసీ బై ఏసీ అవుతుంది. బీసీ బై ఏసీ అంటే మనకి ఏసీ వాల్యూ తెలుసు. ఏసీ వాల్యూ ఎంత అంటే 8 మీటర్స్ అనమాట. సో ఇక్కడ మనకి tan 45 డిగ్రీస్ వాల్యూ మనకి ఆల్రెడీ మనం చిన్నప్పుడు నేర్చుకున్నాం. tan 45 డిగ్రీస్ వాల్యూ మనకి ఏమవుతుందంటే వాల్యూ 1 అవుతుంది. సో tan 45 డిగ్రీస్ వాల్యూ 1 కాబట్టి 1 రాసుకున్నాను. 1 ఈక్వల్స్ టు ఏబి బై 8. సో మనకు కావాల్సింది దీంట్లో ఉన్నటువంటి బీసీ వాల్యూ కావాలి. సో కాబట్టి ఏమవుతుందంటే 1 × 8 ఈక్వల్ టు బీసీ అవుతుంది. సో దాని నుంచి మనకి బీసీ వాల్యూ ఎంత అవుతుందంటే 8 మీటర్స్ అవుతుంది. సో హైట్ ఆఫ్ ద ట్రీ ఈ బీసీనే మనం ఏం చెప్పుకుంటామంటే హైట్ ఆఫ్ ద ట్రీ అవుతుంది కాబట్టి సో బీసీ వాల్యూ ఫైండ్ అవుట్ చేసాం కాబట్టి ఆ బీసీ వాల్యూ మనకి హైట్ ఆఫ్ ట్రీ కాబట్టి మనకి హైట్ ఆఫ్ ట్రీ వాల్యూ ఎంత అయిందంటే 8 మీటర్స్ అయింది. సో ఆప్షన్స్ చూసుకుంటే ఇక్కడ మనకి 8/√3 ఉంది, 8√3 ఉంది, 8 ఉంది, 16√3 ఉంది. సో మనకు వచ్చిన ఆన్సర్ ఎంత అంటే 8 మీటర్స్. సో ఇక్కడ మనకి 8 మీటర్స్ ఎక్కడ ఉందంటే థర్డ్ దాంట్లో ఉంది కాబట్టి ఫస్ట్ దానికి ఆప్షన్ మనకి ఏమవుతుందంటే 8 అవుతుంది అనమాట. నెక్స్ట్ సెకండ్ బిటమా ద హైట్ ఆఫ్ ఎ టవర్ ఈస్ 10 meters. The length of its
షాడో వెన్ సన్స్ ఆల్టిట్యూడ్ ఈజ్ 45 డిగ్రీస్ ఈజ్ డాష్ మీటర్స్. సో ఇక్కడ మనకి ఏం చెప్తున్నాడు అంటే ద హైట్ ఆఫ్ ద టవర్ ఈజ్ 10 మీటర్స్. ఇక్కడ మనకు ఒక టవర్ గురించి చెప్తున్నాడు. సో ఒక టవర్ ఉందంట, టవర్ యొక్క హైట్ ఎంత అంటే 10 మీటర్స్ అనమాట. సో ఇంకా మనకి ఏం చెప్తున్నాడు అంటే ద లెంత్ ఆఫ్ ఇట్స్ షాడో. ఖచ్చితంగా మనం ఏదైనా ఒక ఆబ్జెక్ట్ తీసుకుంటే అది పర్సనే కానీ, ట్రీనే కానీ, పోలే కానీ, టవరే కానీ ఏది తీసుకున్నా ఖచ్చితంగా దానికి కంపల్సరీ లెసన్లో మనకి షాడో అనేది ఉంటుందన్నమాట. సో అంటే నీడ అనేది ఉంటుంది. సో మనకి ఇప్పుడు టవర్ తీసుకుంటే ఆ టవర్ అంటే ఆ టవర్ ఎంత హైట్ ఉందంటే 10 మీటర్స్ హైట్ ఉన్న ఒక టవర్ తీసుకుంటే ఆ టవర్ యొక్క షాడో దాని ఒక లెంత్ని ఫైండ్ అవుట్ చేయమన్నాడు. ఎప్పుడు ఫైండ్ అవుట్ చేయమన్నాడంటే వెన్ సన్స్ ఆల్టిట్యూడ్ ఈజ్ 45 డిగ్రీస్. సో దాని యొక్క ఆల్టిట్యూడ్ అనేది మనకి దీన్ని మనం యాంగిల్ ఆఫ్ డిప్రెషన్ అంటాము. సో యాంగిల్ ఆఫ్ డిప్రెషన్ అనేది మనకి 45 డిగ్రీస్ అయితే సో ఇక్కడ మనకి టవర్ యొక్క షాడో ఉందా, షాడో యొక్క వాల్యూ ఎంతో, లెంత్ ఎంతో, ఆ లెంత్ని ఫైండ్ అవుట్ చేయమంటున్నాడు. సో ఎప్పుడు కూడా మనం ఏం చేస్తామంటే ట్రయాంగిల్ కింద డ్రా చేస్తాం కాబట్టి సో దీంట్లో ఉన్నటువంటి ఆపోజిట్ సైడ్ ఏదైతే ఉందో ఆ ఆపోజిట్ సైడ్ మనకి ఏమవుతుందంటే టవర్ అవుతుంది అనమాట. సో ఈ ఆపోజిట్ సైడ్నే మనం టవర్ అనుకుంటున్నాం కాబట్టి అయితే మనకి ఇచ్చిన కండిషన్ నుంచి టవర్ యొక్క లెంత్ మనకి హైట్ ఎంత ఇచ్చాడు అంటే మనకి 10 మీటర్స్ ఇచ్చాడు. కాబట్టి మనకి ఏమవుతుందంటే ఆపోజిట్ సైడే హైట్ ఆఫ్ ద టవర్ అవుతుంది. సో గుర్తుపెట్టుకోవాలమ్మా. సో దీంట్లో ఉన్నటువంటి ఆపోజిట్ సైడ్ మనకి ఏమవుతుందంటే హైట్ ఆఫ్ టవర్ అవుతుంది కాబట్టి సో ఆపోజిట్ సైడ్ అన్నా సరే హైట్ ఆఫ్ టవర్ అన్నా సరే రెండు ఒకటే కాబట్టి ఆపోజిట్ సైడ్ మనకి ఎంత ఇచ్చాడంటే 10 మీటర్స్ ఇచ్చాడు. ఇంకా దాంతోపాటు మనకి ఇచ్చింది ఏంటంటే యాంగిల్ వాల్యూ ఇచ్చాడు. సో యాంగిల్ వాల్యూ ఎంత ఇచ్చాడంటే 45 డిగ్రీస్ ఇచ్చాడు. సో ఆల్ఫా అనుకున్న టీటా అనుకున్న 45 డిగ్రీస్ వాల్యూ వచ్చింది. సో ఇప్పుడు మనం ఫైండ్ అవుట్ చేయాల్సింది ఏంటంటే ఈ టవర్ యొక్క షాడో యొక్క లెంత్ని ఫైండ్ అవుట్ చేయాలి. సో ఇది మనకి టవర్ అయితే సో దీనికి మనకి ఎర్త్‌కి పర్పెండిక్యులర్‌గా ప్యారలల్‌గా ఉన్న లైన్ ఏమవుతుందంటే ఈ లైన్ అవుతుంది. అంటే మనది ఈ లైన్ మనం ఏం చెప్తామంటే షాడో అంటాం. అంటే దీది మనకి ట్రయాంగిల్‌లో చూసుకుంటే ఇది మనకి ఏమవుతుంది ఎడ్జసెంట్ సైడ్ అవుతుందన్నమాట. నెక్స్ట్ ఇది మొత్తం మనకి హైపోటెనస్ అవుతుంది. సో అంటే ఇప్పుడు మనకి డయాగ్రామ్ బేస్ చేసుకుంటే మనకి ఏమి ఇచ్చాడంటే టవర్ ఇచ్చాడు, టవర్ యొక్క హైట్ ఇచ్చేసాడు. నెక్స్ట్ దీని యొక్క లెంత్‌ని ఫైండ్ అవుట్ చేయమంటున్నాడు. అంటే ఈ లెంత్ మనకి ట్రయాంగిల్ చూసుకుంటే ఏమైందంటే ఎడ్జసెంట్ సైడ్ అయింది. సో ఇప్పుడు ఎడ్జసెంట్ సైడ్ యొక్క వాల్యూని మనం ఫైండ్ అవుట్ చేసామంటే ఆ వాల్యూనే మనకి ఏమవుతుంది అంటే లెంత్ ఆఫ్ షాడో లెంత్ ఆఫ్ ఇట్స్ షాడో అవుతుందనమాట. అంటే ఈ వాల్యూని ఫైండ్ అవుట్ చేయాలి మనం. అంటే ఎడ్జసెంట్ ఒక వాల్యూని ఎంతో మనం తెలుసుకోవాలన్నమాట. సో ఈ వాల్యూ తెలుసుకోవడం కోసం మనం ఏం చేసామంటే సేమ్ టాన్ టీటా ఈక్వల్ టు టాన్ ఆల్ఫా ఈక్వల్ టు ఆపోజిట్ సైడ్ బై ఎడ్జసెంట్ సైడ్. అందరికీ తెలిసిన ఫామ్ మీద ఖచ్చితంగా గుర్తుపెట్టుకోవాలి. సో టాన్ ఆల్ఫా మనకి ఏమవుతుందంటే ఆపోజిట్ సైడ్ బై ఎడ్జసెంట్ సైడ్ అవుతుంది. సో దీంట్లో మనకి ఆల్ఫా వాల్యూ, ఆల్ఫా అంటే యాంగిల్ వాల్యూ మనకి ఎంత తెలుసు అంటే 45 డిగ్రీస్ అని చెప్పి మనకు తెలుసు. సో అంటే tan 45 డిగ్రీస్ రాసాం. ఆల్ఫా అంటే మనకి 45 కాబట్టి 45 డిగ్రీస్ రాసాం. అంటే tan 45 డిగ్రీస్ ఈక్వల్స్ టు ఆపోజిట్ సైడ్ బై ఎడ్జసెంట్ సైడ్. ఆపోజిట్ సైడ్ అనేది మనకి ఎంత తెలుసు. సో ఆపోజిట్ సైడ్ మనకి ఏమవుతుంది హైట్ ఆఫ్ టవర్ అవుతుంది కాబట్టి హైట్ ఆఫ్ టవర్ అని మనకి 10 మీటర్స్ అవుతుంది కాబట్టి ఎడ్జసెంట్ సైడ్ మనకి 10 అవుతుంది. ఆపోజిట్ సైడ్ అనేది మనకి 10 అవుతుంది. ఇప్పుడు మనకి బై ఎడ్జసెంట్ సైడ్ ఆల్రెడీ మనం ఎలాగ ఇంకా దీన్ని ఫైండ్ అవుట్ చేసుకోవాలి. సో ఈ వాల్యూ రావాలి కాబట్టి దీన్ని క్రాస్ మల్టిప్లికేషన్ చేస్తే మనకి ఏమవుతుందంటే ఎడ్జసెంట్ సైడ్ ఈక్వల్ టు 10. సో ఇదే మనకి 10 మీటర్స్. సో మనకి ఏమవుతుందంటే లెంత్ ఆఫ్ ద షాడో వాల్యూ అవుతుందన్నమాట. సో ఎంత వచ్చిందంటే మనకి 10 మీటర్స్ వచ్చింది. ఆప్షన్స్ చూసుకుంటే ఫస్ట్ ఆప్షన్ అనేది మనకి కరెక్ట్ ఆప్షన్ అవుతుంది. The angle of elevation of the top of a tower from a point on the ground which is 30 meters away from the foot of the tower of height is 10√3 meters. సో ఇక్కడ మనకి ఏం చెప్తున్నాడు అంటే ఒక టవర్ ఉంది. సో ఒక టవర్ యొక్క హైట్ ఎంత ఉందంటే మనకి 10 మీటర్స్ ఉందన్నమాట. సో ఇక్కడ మనం చెప్పేది ఏంటంటే ఒక టవర్ తీసుకున్నాము. అసలు ఒక టవర్ యొక్క హైట్ ఎంత అంటే 10 మీటర్స్. అయితే దాని యొక్క యాంగిల్ ఆఫ్ ఎలివేషన్ మనకి ఎంత ఇస్తున్నాడు అంటే 45 డిగ్రీస్ మనకి వాడే ఇచ్చేస్తున్నాడు. సో ఇక్కడ మనకి ఏం చెప్తున్నాడంటే ద యాంగిల్ ఆఫ్ ఎలివేషన్ ఆఫ్ ద టాప్ ఆఫ్ ద టవర్ ఫ్రమ్ ద పాయింట్ ఆన్ ద గ్రౌండ్ విచ్ ఈస్ అవే ఫ్రమ్ 30 మీటర్స్ అవే ఫ్రమ్ ద ఫుట్ ఆఫ్ ద టవర్ ఆఫ్ హైట్ ఈస్ 10√3 మీటర్స్ ఈజ్. సో ఇక్కడ మనకు ఒక టవర్ తీసుకున్నాడు. సో ఒక టవర్ యొక్క హైట్ మనకి ఎంత ఉంది అంటే నెక్స్ట్ 10√3 మీటర్స్ ఉంది. సో అయితే ఈ టవర్ నుంచి వేలో నుంచి మనం ఏం చేస్తామంటే ఇక్కడ నుంచి అంటే 30 మీటర్స్ దూరంలో మనం వెళ్తే ఈ ప్లేస్లో నుంచి ఇక్కడ నుంచి మనం టాప్ ఆఫ్ ద యాంగిల్ని మనం ఇక్కడ టవర్ టాప్లో చూస్తుంటే ఖచ్చితంగా ఎంతో కొంత యాంగిల్ అనేది ఫామ్ అవుతుంది. సో ఆ యాంగిల్ యొక్క వాల్యూ ఎంతో ఫైండ్ అవుట్ చేయమంటున్నాడు.
tan ఆల్ఫా ఈక్వల్ టు 1/√3. సో tan లో మనకి 1/√3 ఎక్కడ వస్తుందంటే 30 డిగ్రీస్ దగ్గర వస్తుంది. కాబట్టి 1/√3 ప్లేస్ tan 30 డిగ్రీస్ రాసాం. మనకు కావాల్సింది యాంగిల్ ఆఫ్ ఎలివేషన్ కాబట్టి మనకు కావాల్సిన యాంగిల్ ఆఫ్ ఎలివేషన్ అంటే మన యాంగిల్ వాల్యూ కాబట్టి tan క్యాన్సిల్ అయిపోతే మనకి ఆల్ఫా వాల్యూ 30 డిగ్రీస్ వచ్చింది. సో ఇది మనకి యాంగిల్ ఆఫ్ ఎలివేషన్ యొక్క వాల్యూ అవుతుంది. ఇక్కడ ఆప్షన్స్ చూసుకుంటే థర్డ్ ఆప్షన్ అనేది మనకి కరెక్ట్ అవుతుంది.